일요일 기준 전국 대부분에 연일 폭염특보가 이어지고 있는 가운데 태풍 종다리가 몰고 온 동풍의 영향으로 동해안은 폭염특보가 해제된 상황입니다. 월요일도 동해안과 남부 곳곳에 비 소식이 있는데요. 해안 지역을 중심으로는 강풍특보가 내려진 곳들이 많습니다. 바람도 강한 만큼 시설물 피해 없도록 조심하셔야겠습니다. 먼저 물때 정보입니다. 월요일은 음력 6월 18일 대족인데요. 여전히 조류의 흐름이 빠르고 해수면이 높겠습니다. 다음은 고조 정보입니다. 평택은 06시 10분 882cm, 부산은 22시 02분 129cm까지 물이 차오르겠습니다. 특히 남해안 마산과 제주 성산포가 고조정보 주의 단계에 드는 만큼 해당 시간을 꼭 확인하셔서 침수 피해 없도록 주의하시기 바랍니다. 이어서 공구시 기준 파고와 수온 정보입니다. 물결은 태풍의 영향으로 동해안이 2.2m, 남해 먼바다가 3m까지 높게 일겠고요. 동해안과 남해안은 바람이 강하게 불고 물결도 높기 때문에 안전사고 없도록 대비 잘하시기 바랍니다. 계속되는 폭염으로 인해 수온은 작년 이맘때보다 계속해서 높겠습니다. 이어서 조류 정보입니다. 아산만 입구는 02시 48분 1.8노트의 세기로 흐르겠는데요. 유향은 동남동입니다. 다음은 대산항의 항만 해양지수입니다. 내측은 관심, 외측은 경계 단계를 보이는데요. 바깥바다로 갈수록 해상 상태가 좋지 않을 것으로 예상됩니다. 항행경보 정보입니다. 제주도 남동방 부근에서 7월 31일부터 8월 2일까지 3일간 오전 8시부터 오후 6시까지 해상 사격 훈련이 진행될 예정입니다. 항해하는 선박은 참고하시기 바랍니다. 다음은 주간 해수면 전망입니다. 마지막 주는 전해역에서 해수면이 전년 대비 5.6cm 낮아질 것으로 예상됩니다. 특히 남해안이 7cm의 가장 큰 폭의 하강을 보이겠습니다. 마지막으로 월간 전망입니다. 8월에는 전해역에서 해수면이 전년 대비 0.7cm 높게 나타날 것으로 예상되는데요. 그래도 모든 해역이 3cm 이내의 큰 차이는 보이지 않겠습니다. 지금까지 내일의 바다정보였습니다.